내 장점 뿐만 아니라 친구 장점도 살펴봐요. 바로 뜻. 남이 나를 알아주지 않음을 걱정하지 말고 내가 남을 알지 못함을 걱정해야 한다. 깊은 뜻. 세상이 나를 알아주지 않으면 너무나 답답해요. 친구들이 나의 진심이나 실력을 모르고 심지어 무시한다면 어떨까요? 도대체 왜 나를 알아주지 않는지 원망하게 될 거예요. 그럴 때는 원망하기보다는 반대로 나는 남을 알아주는지를 진지하게 되돌아보세요. 친구의 마음을 헤아리지 않고 무시한 적은 없었나요? 내가 남을 인정하는 순간 남도 나를 인정하게 된답니다.